ครับ ช่วงนี้ก็เรียนเชิญนะครับ คณะศรัทธานักศีลนักบุญนะครับ พี่น้องวัดโละปูเลยนะครับ ตำบลป่าในเฮา ก่อนตี้เปิ้นจะมีพิธีก๋านนะครับ ตางในตางด้านจ้างซอจ้างปี่ เดี๋ยวจะได้ขออนุญาตนะครับ ไหว้สาครับ กับไหว้สาพระอาจารย์นะครับ เดี๋ยวจะได้ขออนุญาตซอก่อนพิธีกั๋นสักช่วงนะครับ ช่วงนี้ก็เรียนเจิญเน่อนะครับ คณะศรัทธาพี่น้องบ้านเฮา ใผเข้ามาแล้วก็เรียนเจิญนะครับ เอารถมาจอดกั๋นตังสนามหน้าวัดเฮานะครับ เรียนเจิญได้นะครับ เพราะว่าต๋อนนี้ตังคณะกรรมก๋านนะครับ ตังป้อหลวงนะครับ ตังป้อผู้ช่วยเฮา ได้จัดนะครับ สถานตี้หื้อนะครับ บทนี้จ้างซอในช่วงต๋อนเจ๊านะครับ รับหน้าตี้โดยผมนะครับ จันติ๊บจากอำเภอจอมตอง จ้างซอแม่ญิงกับน้องพันนีนะครับ บ้านบวกมือ อำเภอแม่แตง เจียงใหม่ รับหน้าตี้ในช่วงต๋อนเจ๊านะครับ เจ้า ก่อนจะเจ๊าจะซอก็ขอนะครับ ยอมือ 10 นิ้ว ถวายความเคารพนะครับ กราบนมัสก๋านนะครับ ครูบาพระสงฆ์องค์ข้าเจ้า ทุกต๋นทุกรูปนะครับ หลับนะโอนเน่อ จะไปกวนข้าว นี่เอาหัว ปี้คิดถึงขนาดเลยอะ โอ้ ถ้าบ่หลับเจอเน่อ จะก้าวแต๊เน่อ ก่อนจะจ้อยจะซอมือ 10 นิ้ว ขอกราบไหว้สาสิ่งศักดิ์สิทธิ์ตี้ปกปักฮักษายังวัดวาอาราม ครับ ขอกราบนมัสก๋านต๋นเจ้าเก่าเจ้าอาวาส หมายมีท่านพระครูโกวิทธรรมวุฒินะเจ้า โอ้ วันนี้ขอบคุณตังแม่บ้านแม่ครัวตวยนะครับ เจ้า จ้างซอจ้างปี่กิ๋นข้าวงายตะกี้ โอ้ ลาบเปิ้นยังมาเหมาะขนาด เจ้า ปายบ่ปอ โอ้ จกปาก เจ้า ได้จดยำฮก ได้กิ๋นเดี๋ยวยำฮกปู้นเนาะอ้ายเนาะ เจ้า ขอบคุณตังแม่จันแสงนะเจ้า ยกขนมเส้นมากำลุน บ่เป๋นหยัง ก็เดี๋ยวจ้างปี่ต้องลงช่วงพักงานทำพิธี เขาจะปากั๋นไปกิ๋นขนมเส้นเนาะแม่เน่อ ครับ ขอกราบสวัสดีนะครับ คณะศรัทธานักศีลนักบุญ พี่น้องบ้านเฮาทุกท่านเน่อ เจ้า โอ้ มาเขตเมืองป๊าวสายป่าในนะ ก็เหมือนจะหันแม่ครูรำจวนเนาะ เจ้า ผิดพลาดประก๋านใดขอสุมาอภัยไว้ตวยนะครับ สวง สีเสปฏิฏฐิโต อะระหังพุทโธ ขอนะโมก้มกราบ องค์พระสยามเทวาธิราช สิ่งมีอำนาจ ยกไว้เหนือเศียร น้อมไหว้ขอเจิญพระธรรมมาอยู่ตี้ดวงต๋า เจิญพระสังฆามาอยู่ตี้หน้าอก พระธรรมวินัย พระไตรปิฎก ไอ้จะไหว้จ๋นครบมาแก้วดีแสงดี ไอ้จะไหว้พระบทนะพระบาท คุณพระธาตุและต้นโพธิ์สะหลี พุทธนักนะแม่นางธรณี จันทิพย์พันนีจะขอก้มกราบน้อม ไหว้สาครับ ไหว้สาพระอาจารย์เจ้า จะขอไหว้คุณดินน้ำไฟลม พญาอินทร์พญาพรหมอยู่เมืองบนสวรรค์ ตั๋วห้องไวยากรณ์ป้อก็มีอยู่ 21 นะ ขอเจิญนะเสด็จมาอยู่ในสมอง ไวยากรณ์แม่ก็มีอยู่ 12 หื้อมาคลุ้มครองกษัตริย์หังปี้น้อง คุณนะพระเจ้ามีอยู่ 56 ขอเจิญนะมาปกในหน้าอกสี่ห้อง จ้างซองเฮาจะได้ยังเรียกร้องเป๋นตี้ถูกต้อง ใจ๋ คุณพระธรรมมีอยู่ 38 หื้อมาสอดแทรกทุกรุ่งโฮมคนนะ 14 คือคุณพระสงฆ์อาราธนา นิมนต์มาอยู่บนใบหน้า ขอหื้อมันงาม หื้อแจ้งเริญเหลือเก่า นี่ละเนาะ ละเนาะ โอ้ แต่เจ๊าสีนี่มืดอึมครึมมากำนะครับ เจ้า โอ้ ช่วงนี้แดดสะแลแล้วยังแพงหน่อย วันกุศลผลบุญนะกู้สิ่ง มันนาได้ลิงก็ได้ละยามาหา ฝูงตายกงาแลตางายีกางาลังละยากั๋นมางาตกเนืองออกไต วัดลงงาปูเลย ซ้ำเป๋นตำบลป่าใน นี่ละเนาะ หลายลำ เสียยามว่าดอกไม้บาน ก๋านกิ๋นก๋านตานบ้านเฮาได้เกิด เป๋นวันดีสีสันประเสริฐ เป๋นวันบอกเกิดสมบัติมหาศาล เจ้าเฮย เสียยามว่าดอกไม้บาน ก๋านกิ๋นก๋านตานเฮาเลยได้เกิด เป๋นวันดีสีใสประเสริฐ ยิ่งกว่าวันและยามใดๆ ก็มีก๋านก็มีงานปี๋นี้จัดเต็ม ท่านี้ได้พร้อมจิตพร้อมใจ๋ วันโลกกูเลยหวังได้บุญอย่างใด เหมือนท่านี้อี่นายเจ้าขอได้อย่างนั้น แล้วจะจวนต้านตังหลาย ตั๋วบ้านศรัทธาสาธุชนใจ๋บริสุทธิ์ นับถือพระพุทธ พระธรรม พระสงฆ์ จันติพันนี้จะขอยกยอยุง ขออานิสงส์แผ่พวกฝูงขีดฟ้า ทำบุญนะย่อมได้รับผลบุญ หวังเอาอานิสงส์แผ่ไปตังหน้า แม้นข้าวตกดินละมันบ่ฮ้อน เป๋นหญ้าคะแนนตัดใจ๋กล้า ลงทุนทรัพย์ภายในนี่มันบ่หายวายวอด มีทรัพย์ภายนอกมันฮู้เสี้ยงหายสูญ เฮาทำบุญย่อมได้รับผลบุญ ขอ โอ้ ขอบคุณครับ คือคำจูนสืบ ต่อพัดลมมาหื้อ ขอหื้อเจริญ มีเบี้ยมีเงินนักยิ่งกว่าก่อน นี่อันละเนาะ นี่ละเนาะ นั่นละนา ขอบคุณนะเจ้าเนาะ เอาพัดลมมาหื้อนะเจ้า นายมอดไวยกุลป้อก็มีอยู่ 21 เจิญเสด็จมาอยู่ในสมอง ไวยกุลแม่ก็มีอยู่ 12 มาปีนกระดองป้องป้องหอง สันได้มาจะดี จันติพันนี้เฮาจะจ้วยกั๋นห้ำ นี่ละเนาะ ละนา พุทโธ ธัมโม สังโฆ ตุสังนาโส นะโม พุทธายะ ปาในมีมารนาน อย่ามาปะ พยายามพยะหื้อหลีกวะหนีไกล เจ้าเฮย พุทโธ ธัมโม สังโฆ ขอตั้งนะโม รอบตึงแปดทิศเขตอภัยทาน สถานบรรพชิตฝูงหมู่อามิตร วันนี้ตึงบ่มี วันเม็งมันก็หมดนะปอดล้วนหลอน ว่างวันไตมันก็หมดนะใสสี เคราะห์ตี้บ่งาม น้ำตี้บ่ดี อย่าได้มาราวี หนีเข้าดงป่าไม้ จ้วยกั๋นปัดเคราะห์ปัดภัยไปเสี้ยงๆ นะไอ้เน่อ ก่อนจะมีพิธีสืบจะต๋านะเจ้า สัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย เสนียดจัญไร ขออย่าได้มาต๋าม มาไกล วันนี้ซึ่งเป๋นวันดี วันนี้เป๋นวันดี สีสันประเสริฐ เป๋นวันบ่เกิดสมบัติมหาศาล บ้านนอกปูนเลยยังมีก๋านมีงาน กับเมืองรุ่งเรืองกับบ้าน ตี้ไหนๆ ได้มาพร้อมใจ๋กั๋น ข้าเจ้าก็ว่าต๋ามมาจู๋จ้วยกั๋น ปี้น้องอาปานะอย่ามาจุงอาจ้วยกำ เปิ้นว่ามางอาคำนะมาอุ่นใจ๋อย่าเลียตี๋น กำบ่าเก่าว่าคนเฒ่าอาจ๋ำศีล ต๋ามความจริงหวังเอาบุญนะไปนะ ศรัทธาเปิ้นมาร่วมทำบุญ เหมือนนะลงทุนนะออกปันนะไปกา ปางอาก๋านมางอาปู่ลุงอาแม่ป้าเปิ้นมาโมตนา เอาว่า เปิ้นก็ว่างามีงานหื้อหมด ใส่เป๋งว่างาเป๋นมังกาละงาดำแดงบ่มาสูญ บ้านโลกอาปูเลยอาเปิ้นมีงานบุญ หานุงาบำรุงอากึ๊ดละมาต๋ามสร้าง ขอหื้อมันหมด ขอหื้อมันใส หื้อมันแจ้งมันไฟ ใสอย่างน้ำค้าง จิมละเนาะ หื้อมันแจ้งอย่างไฟ หื้อมันใสอย่างน้ำ ลูกบ้านมานั่งตึงบ่ฟังไปไหน หวังมาเอาอก หวังมาเอาใจ๋ ตำบลป่าในเขตอำเภอเป้า ยังซอมานั่งบนเวที จันทร์ทิพย์พันนี้จะขอเป๋นลูกเป๋นเต้า เก็บกำลอง ผสมกำเป้าได้มาซอเมืองเป้าเมืองบุญ เออ น่าบุญเนาะ เดือนแล้วนี่มาพระธาตุก๋างใจ๋เมือง เจ้า จะลอนกิ๋นข้าวก็บ่หื้อจางปาก ลาขันหมากเปียบปูมาบายปูน ปี๋นี้แจ้งซอได้มาร่วมงานบุญ 24 กันยาก็จะมาวัดต้องน้อย เป๋นนาบุญก็แล้ววาสนาศิลปินล้านนาได้มาซอมาจอย วันเสาร์นี่ก็อย่าปิ๊กมาวัดต้องน้อยเจ้าอ้าย มันก็เป๋นนาบุญนะเจิ้งสองเจิ้งปิงอีจันทร์ทิพพันธ์นี่ได้กิ๋นฮ่วมมาตานหาม นาบุญนะปางเก่านะปางหลัง ได้ญาตานหามาจ๋ำปางสี่ต้น ได้มาซอเมืองเป้าเหมือนกั๋น มีกิ๋นนะมีตานให้บ่ซ้ำบ่จุ่มมา ตานธรรมจ๋ำปางสี่ต้นนี่ตึงบ่ป๊นได้มาซอในงาน เจ้า ได้มาฮ่วมกิ๋นฮ่วมตานกับปี้น้องเมืองเป้าแหมนะเจ้า จันทร์ทิพพันธ์นี่ไงขอยกมือกราบป้อเก่าเจ้าภาพกะตี้มางานในก๋าน ต้อนรับตึงป้อน้อยป้อนานนา ตึงบ่ว่างาคนแก่คนเฒ่า ปี้น้องป่าในบ้านเหล่าสันยาว ก็ปี้น้องบ้านเฮาเปิ้นมากั๋นจ้าเจ้า เจ้า จีบละเนาะ ปี้น้องพวกคำปี้น้องสันตภาพ เป๋นเจ้าภาพมาทำบุญร่วมกั๋น ได้มากึ๊ดกิ๋นก็ได้มาดาตาน ขอบคุณคนฟังกับปี้น้องบ้านเหล่าสันยาวก็ได้มาร่วมใจ๋ แถวป่าในมาเป๋นกั๋นเป๋นเก๊า ยังซอขอสวัสดีเจ้า เปากู เมืองปาวม่วน เจ้า ผ่อต้งผ่อนาเปิ้น โอ้ กว้าง ความสว่างมันดีเหลือความมืด เปิ้นบ่เฮาหวั่น มืดอุ่นใจ๋ได้กิ๋นหน หลายหมู่บ้าน หลายตำบล ทุกคนมาร่วมงานตี้นี่ ได้มาร่วมกิ๋นร่วมตานนาบุญเติงกั๋น ได้มางานวันนี้ จีละน้อย มากั๋นนะตึงใหญ่ มากั๋นนะตึงน้อย กับปี้น้องอะม่วงถ้อย กับปี้น้องอะสันกัง สันนะปอทง กับเปิ้นมางานร่วมงานนะกิ๋น กิ๋นนะตาน ตานมาร่วมเป๋นนะเจ้าภาพ ปี้น้องอะป่านา อย่ามันบ่ไก๋อย่าสันยาว ปี้น้องอะบ้านเหล่ามานักนะขนาด วันนี้เปิ้นมาเป๋นนะเจ้าภาพ ปี้น้องอะตี๋นธาตุ กับปี้น้องม่วงคอก โอ้ เขตตำบลป่าในหมดเนาะอ้ายเนาะ เจ้า เจ้า ตี๋นธาตุนะม่วงคำ บ้านลุงอะปูเลย ต่างได้ยามาเกยกับปี้น้องอะสันกัง สันตภาพเปิ้นมาร่วมในงานนะกิ๋น กิ๋นนะตาน ตานต๋ามโบราณแบบเป้า ปี้น้องอะเมืองเป้ามาหลาย พ่องก็มาเมื่อควาย พ่องก็มาเมื่อเจ้า เจ้า จีมละน้อง คณะศรัทธาเปิ้นไปมาหาแว่ เขื่อนผากน้ำแพร่ก็จะมาจัดหลาย ปี้น้องสันปงกับปี้น้องสันทราย ต้ามาเกียงจะมาร่วมงานใหญ่ เจ้า ยังซอต่างได้มาเกยแอ่วลงปูเลย เขตตำบลบ้าน ลมพัดลมสายดี เมืองเป้าจังหวัด ใช่ ยังหัวจังซอ ได้เอาใจ๋ใส่ยานะ โอ้ วันนี้จังซอยได้ซอบู๊แล้วเนอะ ซอบู๊มาเจ้าได้บอก ใช่ ยังพัดลม เปลี่ยนใหม่ เปลี่ยนใหม่ป่ะ โอ้ ขอบคุณนักๆ นะครับ กรรมการบ้านเฮา ขอขอบคุณตังกลุ่มป้อบ้านจ้วยกั๋นหลายลำ ห้องเอาโต๊ะมากาง แบ่งหามแจ้งซอคนได้ต่อปันลำ เปิ้นตึงมาจ้วยกั๋นนะ ก็เป๋นสายเป๋นเส้น ศรัทธามากางโต๊ะ ปี้น้องศรัทธาเปิ้นมาจ้วยกั๋น ก็มารวมพลังหื้อในบ่เว้น จี หันละเนาะ มาจ้วยกั๋นนะกางโต๊ะ มาจ้วยกั๋นนะกางเต็นท์ มากั๋นนะเป๋นเส้นนะ มากั๋นเป๋นสาย มาตึงแม่ญิง มาตึงป้อจาย ปากั๋นนะมาหลาย กะตึงเฮาตึงแก่ ก่อนนะเปิ้นใหญ่ยกเป๋นปู่เป๋นลุง ก่อนนะวุโสสูง หื้อเป๋นป้อเป๋นแม่ ขอสวัสดีคนเฒ่าคนแก่ ปากั๋นมาแว้งร่วมกิ๋นร่วมตาน เป๋นว่าน้ำมันค้างกั๋นบ่ ป้อบ่ เปิ้นก็มางาจ้วยกั๋นนะ กำนันนะผู้ใหญ่ กะตึงน้อยตึงใหญ่ อย่ากิ๋นตานนั่งร่วมกั๋นนะ ความสามัคคีนี่ก็คือพลังนะ มีก๋านงานนะ จ้วยกั๋นกิ๋นนะก๋านแก้ สามัคคีก็คือความเข้มแข็ง เปรียบเหมือนนะมดแดงจ้างมันนะฮู้แป๋ง จีบละเนาะ สามัคคีพลังปากั๋นมาเป๋นเจ้าภาพทำบุญร่วมชาติตักบาตรร่วมขัน เพราะว่าทุกคนเปิ้นคือความสำคัญ งานบุญต้านเจ้าอาวาส งานอายุวัฒนมงคล ศรัทธาหลายตำบลมาร่วมเป๋นเจ้าภาพ อยากติ๊บฮันนี่เจ้าขอยกมือกราบต๋นเจ้าอาวาสไปเนาะ เจ้า เอ้า หัววัดหัววานี่เป๋นร้อยนะวันนี้นะ เจ้า ท่านพระครูโกวิทธรรมวุฒิ ต๋นบริสุทธิ์ ต๋นหมดต๋นใส ต้านเจ้าอาวาสต๋นบุญภายใน ท่านเป๋นตุ๊เจ้าเป๋นต๋นกึ๊ดต๋นสร้าง วัดเฮาจะดีก็อยู่ตี้ครูบา เข้ากะเปิ้งบุญนา ปากกะเปิ้งบุญนา จี ละเนาะ เข้าเปิ้งบุญนางป่าเปิ้งบุญน้ำ เหมือนมายางามกำกำต้น นะสาลี เปิ้นนะวัดวางของเฮานะจะดีนะ ก็เพราะว่ามีสมปันนะต้านเจ้า พระครูโกวิทธรรมมุตนีนา วัดวาก็เจริญนะเหลือเก้า ได้ยังมีงานตึงบ่มองมนเศร้า ครบรอบมาต้านเจ้าอายุตึงมา เปิ้นว่ากายาบาจนคนของบ่ปุกนาเป๋นอายุ 51 มาหา อู้เถิงว่างพรรษา 31 นะย่างมาแล้วเจ้า ต้านจะได้ทำบุญนะกิ๋นตานวัดวาอารามไปเจิญมาจ้าเจ้า เจ้า ต้องรำหัววัดหัววานะเจ้าเนาะ จีบละเนาะ เปรียบเหมือนแก้วดี บ่จ๋ำเป๋นต้องเจ็ด กับเปิ้นว่าเพชรดี บ่ต้องขัดสี เพราะคุณประโยชน์จ้องใจ๋มันมี มาอยู่วัดกะต้านมาอยู่วัด เป๋นตุ๊เจ้าเปิ้นมาเป๋นต๋นบุญ กะได้มากำจุนเป๋นต๋นปฏิบัติ ต้านมาอยู่วัด ต้านมาอยู่วัด ก็มีกะสร้างและทนุบำรุง จันทิพย์พันนีเป๋นแผนกต้อนรับ เตื้อบ่ตันได้ตัก บ่ตันได้ถามใผ เพราะว่าพิธีเปิ้นจะเริ่มตังใน เจิญญิงเจิญจาย คนหนุ่มคนเฒ่า หัววัดหัววามามากหน้าหลายต๋า จะได้สืบจะต๋าทำพิธีต๋อนเจ๊า จี ละเนาะ เปิ้นจะสืบมาจะต๋า ก็พิธีต๋อนเจ๊ากับพระสงฆ์องค์เจ้า จะได้ไหว้สา ไอ้จะขอไหว้เจ้าวัดนะเจ้าวา ตี้เปิ้นน่ะได้มาก็ตึงนักนักขนาด พุทธนานักนะแม่นางธรณี จ้างสองจ้างปี้ ขออย่าได้ประมาท สิ่งศักดิ์สิทธิ์ขอยกมือกราบ ไอ้จะขอเจิญมากู้ต๋นกู้องค์ เจ้า วัดหลวงปู่เลยจะไหว้คุณนางร้อยแปดนะ ไหว้ตึงคุณแดด คุณฟ้า คุณฝนนะ ไหว้พญาอินทร์ ไหว้พญาพรหม หื้อเสด็จลงมารักษาปกป้อง สิ่งวิเศษ ท้าวเวสสุวรรณมารักษาก๋านงานและคนฟังปี้น้อง จีบละเนาะ ก่อนตี้จะเศร้าไหว้สาสิ่งศักดิ์สิทธิ์ ต๋นมีเดชฤทธิ์มาฮักษายังสถาน หื้อมาคุ้มครองกั๋นในก๋านในงาน ท้าวเวสสุวรรณ ท้าวกุเวระ ท้าวสี่ทิศ และจะขอไหว้สา จะขอไหว้หาท้าววิรูฬหะ ลูกจะขอไหว้ท้าววิรูปักขะ ท้าวตถารัตถะมาฮักษาในงาน ครับ ก่อนตี้จะเศร้าไหว้สาสิ่งศักดิ์สิทธิ์ ต๋นมีเดชฤทธิ์มาฮักษายังสถาน ท้าวเบื้องบนและท้าวเมือง ข้าบ้านเจิญอภิบาลไหว้พระพรหมสีหน้า แม่นางธรณีฮักษาปื้นดิน ไหว้พญาอินทร์ฮักษาบนฟ้า จี ละเนาะ บ่นับเถิงต้องนาง หื้อนับเถิงเม็ดข้าว บ่นับเถิงตุ๊เจ้า หื้อนับเถิงผ้าเหลือง สิ่งศักดิ์สิทธิ์พระธาตุก๋างใจ๋เมือง จ้างสองรุ่งเรือง ขอยกมือกราบ ไอ้จะขอเจิญเตวบุตรนวดา หื้อมารักษาป้อเก่าเจ้าภาพ ต๋นจ๋ำบุญเจิญ ต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาด ตี้มาหมายตา ไหว้ตึงเจ้าแดน ไหว้ตึงเจ้าตี้ เจ้ากุมภาลีรักษาสถานนา วันนี้เปิ้นมีก๋านมีงานกิ๋น กิ๋นตานตานในอารามข่วงแก้ว จ้างซอจะยกมือสาก่อน จะสืบจะต๋าจะเจิญมาก่อนแล้ว จีบ ละเนาะ มาซอเขตเมืองเป้า ก็มาซอจัดเลย จะขอซอเจิญสิ่งศักดิ์สิทธิ์ตังหลาย พระอินทร์ พระพรหม พระเพิง พระพาย พระนารายณ์ และเต้าตังสี่ ก็หื้อมาปก ปักฮักษางานวัดงานวาจะจัดขึ้นวันนี้ เจิญตึงปู่ย่า เจิญตึงปู่ยี่ เจิญตึงเจ้าตี้เจ้าแดน โอ้ เจิญหมดอะ เจิญหมด อันปู่ย่านี่มีกับปู่ยี่นี่มีบ่ ก็มีกายว่าเป๋นผัวเป๋นเมียกั๋นลูก โอ้ ตังเมืองป๊าวนี่มีก้า ปู่ยี่นี่มีแต่ไม่แต่ง ก่อนตี้จะเซาไหว้สาสิ่งศักดิ์สิทธิ์ ตนมีเดชฤทธิ์กะตี้เฮาห่วงแหน ขอไหว้บารมีหลวงปู่แหวน มารักษาก๋านงานตี้นี่ ไหว้สิ่งศักดิ์สิทธิ์ตี้เฮาเลิกใส่ ครูบาศรีวิชัยบ้านห้องหลงลี จี มาคุ้มครองงานนี้ ไหว้ตึงต๋นแก่ ไหว้ตึงต๋นเฒ่า พระสงฆ์องค์เจ้ากราบนมัสการนะ เอ้ย จะขอไหว้ป้อน้อยป้อหนาน สักทางมาฟังอยู่นี่จ้าเจ้า จะได้เรียนเจิญปี้น้องงาเงางา คณะสัตว์หางตึงหนุ่มตึงเฒ่า เวลามันบ่ใจ้หาเจ้า พระสงฆ์องค์เจ้ามากั๋นหลายองค์ เจ้า เปิ้นก็ว่าคนจบมาปบคนฉลาดนะ เงินมียังหาบ ดาบมียังหง ครูบาพระเจ้ามากั๋นหลายองค์ กำเดียวจะได้สืบจะต๋า จั่งเรียนเจิญกับปี้น้องนาเอางา สังฆะครูบาปากั๋นมาพร้อม เจ้า จีมละเนาะ พิธีตังใน หากว่าเปิ้นพร้อม ของรับต้อนเฮาจะวาดปางปุ่ง แจ้งปี้แจ้งซอ จัดเฮาเบาลง หมอกประมาณ 10 โมง กรรมการห้าบอก เจ้า เปิ้นว่ามวยดีแล้วมันจะตี๋มวยดี ขึ้นเวทีมันมีก้าเข่ากับศอก พิธีเปิ้นจะเริ่ม กรรมการอย่ามาบอก แจ้งซอจะยอบยั้งวางลง ลวดขอขอบคุณกลุ่มสตรีแม่บ้าน เกียมกับข้าวกับน้ำ เตรียมต๋ามประสงค์ เปิ้นมาจ้วยกั๋นหลายผู้หลายคน ขอขอบคุณนะกลุ่มสตรีแม่บ้านมาสอนลง ผู้เลยเปิ้นเลี้ยงดี ขนาดบ่มีจอผักกาด เมื่อไงจดลาบกิ๋น โอ้ เหมาะ สุดยอด สุดยอด พริกลาบเปิ้นหอมขึ้น หอมขึ้นเนี่ย สำหรับมาเมื่อไงกิ๋นแหวงลาบจิ๊น ตึงบ่แปงใจ๋หินจิ๊น เปิ้นยังมาหวานนะ ของกิ๋นน่ะดีดีลำลำ ยกมาบ่งางรีกั๋น เป๋นปึกเป๋นแผ่นนะ ของกิ๋นน่ะยกมาจ๋นหมด กิ๋นยำฮกน้ำมันหอมบ่แควนนะ จะเอาหนังเข้ามาเตื่อมแน่นนะ สำหรับเมื่อแลงจะขอฝากแถมก๊อก ฝากต๊องก๊อก ฝากต๊องสามคาบเลยนะเจ้า แม่บ้านนะแม่ครัวเปิ้นมานัวนะ ขนาดลู่ลู่ลาบลาบยกมาบ่งางรีกั๋น เจ้า กัดนะจิ๊นลาบตะกี้แถมกำ ไอ้เลยบ่ตันกิ๋นขนมเส้น กิ๋นลาบมันย่อยจ๊าดดี สำหรับวันนี้ปี้ขอยกเว้น ก็เดี๋ยวต๊องลงจะง้อขนมเส้นแล้วเนอะไอ้เนอะ อ้อ กัดลาบอยู่ขนมเส้นนี่ เบรกก่อน กำเปิ้นว่ากำเว้น จะไปว่ากำเว้น สำหรับขนมเส้นของแม่จันเสง จะเอาหื้อเฮากิ๋นรอบตอนรอบแลง เพราะเปิ้นจัดแจ๋งเกียมดาสำรับ ลวดขอขอบคุณแผวแม่อุตสา เปิ้นได้ยกมาเพราะเป๋นแผนกต้อนรับ บ้านเฮาละเปิ้นยังมานะ จ้วยกั๋นต้อนรับมาจางซอ จื้อก็งามนามก็เพราะเนอะไอ้เนอะ จะขอขอบคุณกับวงใหญ่ปี้น้อง แม่บัวพันธุ์ แม่บัวซ้อน ทดแถวแม่บัวไหล อ๋อ งามสวยวิไล งามตึงกำจ๋า งามตึงกำอู้ จะขอขอบคุณของว่าของกิ๋น ตึงป้อจายแม่ญิงบ้านนี้เปิ้นฮู้ โอ้ ตังเมืองป๊าวนี่เปิ้นตึงเป๋นบัวหมดเนอะ จริง ก็เพราะเปิ้นเข้าใจ๋ฮู้ ก็ส ตรีแม่บรรณจ้อยแจ้งจ้อยจัด บ่าว่าแม่บัวพัด บ่าว่าแม่บัวไหล ต่างคนต่างมีน้ำใจ๋ แม่แง่บัวสอนปากั๋นยกขันเข้า แม่แง่อุสาได้ต้อนฮับมาจ้างซอ ป๋ายบ่ปอแม่ได้บอกได้เล่า จัดก็ตี้พักนั้นเล่า เฮิ่งหมู่เฮาพักในศาลา สะดวกสบาย วันนี้ห้องน้ำก็มีใก้ ตี้พักก็ม่วน มาส่องเมืองเป้าได้มาหันมาปบ บ่ใจ้แดนนรก ฮ้องว่าแดนสวรรค์ วัดนะก็งาม บ้านนะก็งาม มาผ่องอาราม เปิ้นก็งามมากู้ด้าน บ่าวเปิ้นก็หล่อ เจ้า สาวเปิ้นก็งาม เจ้า ละอ่อนก็งาม แม่เฮือนก็งาม คนเฒ่าก็งาม ไอ้หมู่ตี้บ่งามมีก้าซอเต้านั้น ว้าย ใผว่าอาจ๋ารย์ตี้ จ้างปี้ว่า เอ๊ะ อี่นี่บ่งามหาแต่เมียหาไว้ลูก งามแล้วก็อวด บ่งามแล้วก็อวด บ่ใจ้หามาประกวด เอามานั่งก๋างทาง จ้างซอแต๊บ่ปองาม คะแนนว่าเอากิ๋นจ้างตานจ้าง ซอแต๊มันบ่ปอเต้าใด เต๋มใจ๋เมื่อมานั่งก๋างห้าง เจ้า คนเมื่อขวายเล่าไปป๋าย เมื่อค่ำเขาเจ้าจะนั่งเถิงต๋าวันแล โอ้ วันนี้นี่เกือบได้มากู้เดียวอะเนาะ เจ้า แต๊ก่า พระป้อหลวงเข้าไป ก็ไปติดต่อ จะเอาจ้างซอกับสาวบ้านแม่แตง เมื่อเก๊าหัวทีจะเอามาซอต๋อนแลง เอามากู้เดียวกับตึงน้องตึงอ้าย คณะกรรมการปรึกษาหากั๋น ว่าจะเอาเต๋มวันเลยโทรจองคิวไว้ โอ้ กั๋นหลายยกเน่องานวันนี้นี่นะ อ้ายจันติ๊บเจ้า ป้อหลวงคำ ไอ้โทรไปติดต่อ จะเอาจ้างซอกับมานึ่งก๋างหามมา กำแรกว่าจะเอาเกิ่งวันนะ จ้างซอนั่งหาม เอาพันนี้จันติ๊บ เปิ้นได้ปรึกษาคณะกรรมการ กิ๋นกิ๋นนะตานตาน ตึงบ่หื้อได้วิด กึ๊ดฮอดปี๋ก่อนมาซ้ำเติบโควิด มันยังมาอิด บ่ได้จัดก๋านจัดงาน เจ้า ป้อหลวงคำอ้ายก็โทรไปติดต่อ ว่าจะเอาจ้างซอก็มานั่งก๋างหาม กำแรกเต๊จะซอ เอาแค่เกิ่งวันนะ เอาใจ๋ป้าคำมาป้าเอ่ย ไฟบ่ลุกเอาหลัวสุกเป๋นเปลว ก่อนถ้าซอกู้เดียวน้ำลายเหนียวเต้ยเต้ย อ๋อ เอ็นดูอยู่ เจ็บละเนาะ ถ้าซอกู้เดียวนี่มันบ่ไหวแต๊ๆ คนเฒ่าคนแก่ก็เลยได้โทรไปขอ อินเหล่าฝากคำละแหมกู้มาซอ เออ ซอเต๋มเอามาแบบชุดใหญ่จันติ๊บพันนี้ ลงหามเมื่อไง จะมาต๋อนบ่ายก็ว่าบ่ได้ เลยเอามาสองกู้ตึงต๋อนเจ๊าต๋อนบ่าย ปี้น้องเปิ้นเฮามา ครับ โอ้ ต๋อนนี้พิธีตังในจะเริ่มแล้วเน่อครับ เจ้า จะได้เรียนเจิญปี้น้องเข้าตังใน สำหรับพิธีตังในจะได้เริ่มแล้ว ป้อแก้วแม่แก้วนี่มากหน้าหลายต๋า ได้นิมนต์สังฆะครูบาหลายหัววัดหัววา ตึงพระสงฆ์องค์เจ้า เพราะว่าตังในฤกษ์งามยามดี บ่าเดี่ยวพิธีจะได้เริ่มแล้วเล่า ละเนาะ พระครูโกวิทธรรมาวุฒินะ ใจ๋บ่งางรีสุด จะได้สืบมาจัดต๋า ของงางเรียนเจิญกับปี้น้องงางเงางางมนต์รัตนศรัทธานะ ไปสาไปไหว้ จะได้สวดชัยมงคล ผู้บางพาสงฆ์มาทั่วป่าใน เรียนเจิญปี้น้องงานเหนือใต้นะ จะคุกเข้าไหว้งานอนุโมทนา เจ้า เมินไหนจะมีสืบจะต๋าเตื้อ ไปร่วมพิธีนะแม่เน่อ ตังด้านนะจ้างซอเฮาจ๋ำเป๋นได้พัก อยู่นอกวัดก็มาซองตวยกั๋นนะ เพราะงาตังในมีพิธีกรรม จะของเรียนเจิญกับปี้น้องแก่เฒ่า เรียนเจิญนะป้อออกศรัทธาร่วมสืบมาจัดต๋าเวลาช่วงเจ๊า จิมแลนำบทนี้ขอเลย วางกำเพราะพิธีก๋านเปิ้นจะได้เริ่มแล้ว สี